멈추지 않는 기침 때문에 괴로우시죠? 복주머니를 2번 톡톡 하시고 건강과 행복을 가져가세요. 바디나물 혹시 들어보셨나요? 기관지에도 좋고 혈압 관리에도 도움된다고 하죠. 계곡 근처나 습한 산에서 잘 자라는 식물이고요. 특히 새순이 올라오는 봄철에는 나물처럼 먹을 수 있어서 산나물로도 좋아요. 예전부터 기침, 가래가 오래가는 사람들에게 뿌리를 말려 차처럼 활용하기도 하고요. 다른 나물과 같이 무쳐 먹기도 했답니다. 특히 목에 뭔가 걸린 듯 이물감이 느껴지거나 잔기침이 계속될 때 많이 찾았다고 합니다. 최근에는 혈압 관리에도 연구가 이어지고 있다는 점이죠. 하지만 야생식물은 반드시 정확히 구별하고 섭취해야 합니다.